आपका बात चल गया। ये तो निर्वाचन ही आपके, आप सब हम लोग करते हैं ये निर्वाचन। तो यही निर्वाचन हम लोग निभाते हैं जिंदगी भर, और हर पल में ये निर्वाचन मेरे सामने में आता है। जिसको हम निर्वाचन करते हैं वही दिशा हमारा जिंदगी कायम कर लेता है। मेरा जिंदगी में जो कुछ होता है सब मेरे निर्वाचन के माध्यम से। मैं जो निर्वाचन किया हूँ उसी का नतीजा मेरा ये जीवन है। कोई बोलता है इसके लिए मेरा ऐसा हुआ है, उसके लिए वैसा हुआ है, कोई बहाना नहीं चलेगा। मेरा निर्वाचन के कारण ही मेरा जिंदगी ये रंग रूप पाया है, मेरे निर्वाचन के कारण। तो निर्वाचन मेरा गलत था, इसलिए मेरा जिंदगी अच्छा नहीं लग रहा है, अच्छा नहीं लगता। यही है बात। हमको क्या पकड़ने चलते हैं? हम सब कोई ठाकुर जी को पकड़ के चलते हैं। ठाकुर जी कौन है? जिनके माध्यम से हम प्रेम, प्रीति, अनुराग, करुणा सब कुछ सीखे हैं। एक जानवर और एक इंसान में फर्क सिर्फ एक ही चीज में है, ये दया, करुणा, ममता आदि से फर्क होता है। मैं इंसान होकर भी इंसान क्यों कहलाता हूँ, जानवर क्यों नहीं? फिर भी तो मैं जानवर हूँ, मैं भी तो एक प्राणी ही हूँ। मैं तो एक एनिमल किंगडम का ही निवासी हूँ। कपड़ा पहनता हूँ, मकान बनाया हूँ, कोई शिक्षा दीक्षा का बात बोलता हूँ, या कुछ भाषा में बहुत सारे बात कर सकता हूँ। वो बाघ जैसा हाउ हाउ नहीं करता हूँ, या तो बकरी जैसा मैं नहीं करता हूँ, लेकिन मैं तो एक प्राणी ही हूँ। तो प्राणी का और उन प्राणियों से फर्क कैसे पता चलता है? दया, करुणा, ममता आदि ये सब गुणों से। यही है इंसानियत का गुण। सीखे कहाँ से ये इंसानियत गुण? हम जितने सारे महान हस्ती यहाँ जन्म लिए हैं, उन लोग से धीरे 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 अपने को ऐसे एक जगह में ढांचे में डाला हूँ। इसको कहता है भद्र आदमी, इसको कहता है अभद्र आदमी, इसको कहता है हितजनक सोच, इसको कहता है अहितजनक सोच। यही हम लोग कर लेते हैं। तो हित अहित का एक विवाद और भेद है। क्यों है? क्योंकि सामाजिक रूप से जब हम एक साथ रहना शुरू किए, एक के साथ दूसरे को ठहराने के लिए, एक साथ दूसरे के साथ रहने के लिए हम लोग नियम कर लिए हैं कि ये को पालन करना है, ये इसको नहीं पालन करना है। जिसको जिसको पालन करने के लिए निर्णय लिया वही है सामाजिक नियम। सामाजिक नियम को रखेंगे तो कायम रहेंगे, सामाजिक नियम को तोड़ेंगे, सामाजिक नियम भार में गया तो जाए भार में। हम अपने इच्छा मुताबिक चल सकते हैं, जैसा इच्छा वैसा चलता है। तो मेरा जो संस्कार है, जो बनावटी है, उसमें भी थोड़ा सा खोटा रहता है। मैं नहीं रहूँगा, मैं और कुछ बन जाऊँगा, मेरा रूपांतर हो जाएगा, मेरा रूप का प्रकाश अलग हो जाएगा, रूप का प्रकाश हो जाएगा। तो हम लोग यहाँ जो ठहरे हैं सब कोई ठाकुर जी का कर्मी है। ये पोशाक ये बोलता है जय गुरुदादा। हम हाथ फैला के बोलते हैं जय गुरुदादा, हाथ में लाठी पकड़ते हैं तो जय गुरुदादा। हम कुछ भी प्रकाश करते हैं ठाकुर का नाम लेके, तो उसका ही नतीजा मेरे अंग से विस्तार पाता है, मेरे अंग से विस्तार वही पाता है। और जब वहां नहीं तो क्या निकलता है? मेरा खुद का जो प्रकाश है वो निकलना शुरू कर देता है। मैं अब खुद का प्रकाश करूं या ठाकुर का प्रकाश करूं, ये भी मेरा निर्णय है। मेरे जगह ठाकुर रहते तो यही प्रकाश करते, या मेरे जगह ठाकुर रहते तो दूसरा कुछ प्रकाश करते। ये पहले सोच के यदि करते हैं तो मेरा विचार मेरे साथ है, और नहीं है तो मैं विचार से मुक्त कर दिया, मुक्त कर दिया, मेरे विचार मुझसे हट गए। मनुष्य का समर्थ है या नहीं? हाँ, मनुष्य का समर्थ है, मनुष्य सब कुछ सकता है। एक प्रोफेसर थे, थियोलॉजिकल फिजिक्स में और कॉस्मोलॉजी में एक प्रोफेसर थे कैम्ब्रिज में, जिसका नाम था स्टीफन डब्ल्यू हॉकिंग। उनका मोटर न्यूरॉन डिजीज हो गया। मोटर न्यूरॉन क्या है? जो हम शरीर से छूते हैं, मांसपेशी में जो वार्ता पहुंचता है मस्तिष्क से, वो वार्ता जो अंग ले जाता है उसको कहते हैं मोटर न्यूरॉन्स। उसका भी खोट आ गया। इसका कोई इलाज नहीं है, दुनिया में कोई इलाज नहीं है। महज 21 साल उम्र में उनका ये रोग हुआ था, ठीक है। उस रोग के साथ वो 55 साल और जिए, और एक महत्वपूर्ण पद भी वो हासिल कर लिए थे।
और भी महत्वपूर्ण पद हासिल कर लिए और दुनिया में वो महत्वपूर्ण प्रोफेसर के नाम से जाना जाते थे और बैठे बैठे ये काम करते थे। पहले तो सिर्फ हाथ का उंगली हिलता था, फिर अपने जबड़े का एक मांसपेशी के माध्यम से वो सारे बात करते थे और पूरा देह ऐसा पड़ा था। देह उसका बात नहीं मानता था, लेकिन मन से वो जो विचार करते थे उसको प्रकाश करते थे, वो प्रकाश करते थे। तो मन यदि चाहा तो सब कुछ संभव है, यही हम बोलते हैं। मन चाहेगा मैं ठाकुर का बनूंगा तो मन कर सकता है ठाकुर का। मन चाहेगा मैं ठाकुर का नहीं अपने अहंकार कर रहा हूँ तो अहंकार का हो सकता है। लेकिन मेरा एक लक्ष्य है जिंदगी में ठाकुर को पकड़ने के बाद, मैं अपना सर्वोत्तम प्रकाश या सर्वोत्तम संस्करण कैसे हम प्रकाश करें। हर किताबों का एक एडिशन होता है, कुछ कुछ किताबों का लिमिटेड एडिशन निकलता है। गाड़ी देखिए लिमिटेड एडिशन का, कुछ सामान ऐसे लिमिटेड एडिशन निकलता है। तो मेरे लिमिटेड एडिशन क्या है, मेरे सर्वोत्तम संस्करण क्या है, मेरा बेस्ट एडिशन क्या है, वो निकलना जरूरी है। और वो निकल सकता है सिर्फ मेरे मन के निर्णय से। हम सब मन के निर्णय से। ठाकुर जी का ये जगत सब दुनिया वाले सब कोई ताक रहा है, सब कोई ताक रहा है कि क्या आशा क्या एक्सपेक्टेशन है उन लोग का, ये पहले सोचिए। और आप और हम क्या उस आशाओं को पूर्ण कर सकते हैं या असमर्थ हो रहे हैं। एक उत्सव में जा रहे हैं, उत्सव के जाने के बाद उत्सव देख के सत्संग करके जब लौटते हैं, मातृ सम्मेलन करके लौटते हैं। मेरा एक प्रश्न है, रात में जब सोते हैं तो कौन चीज बात मन में आती है? वो सत्संग में कौन गाना हुआ था, हमको गाना नहीं करने दिया, हमको भक्तिता करने नहीं दिया, या क्या आ रहा है बात? जो बात आ रहा है वही लेके आप पहुंचे हैं, ठाकुर को लेके नहीं। यदि उत्सव हम देखे और बहुत उत्सुक हो गए, उद्बुद्ध हो गए, तो हम उत्सव को लेके पहुंचे, ठाकुर को लेके नहीं। हम अनुष्ठान लेके पहुंचे, ठाकुर को लेके नहीं। रात में जब सो रहे हैं, बिस्तर में जब लेटे, मेरा शरीर बिस्तर पर पड़ा, तो क्या मैं बिस्तर में सोते हुए ठाकुर का याद आया? ठाकुर आपको लेके कितना आनंद हुआ आज, ये याद नहीं आया। आज कितना सुंदर खिचड़ी बना था, कितना सुंदर भक्तिता हुआ, कितना सुंदर गाना हुआ, कितना सुंदर भजन हुआ। अनुष्ठान की बात नहीं आती है। तो অনুষ্ঠানই বসলো পেয়ে পাওয়া যে গেল বললে, অনুষ্ঠান পেয়ে বসছে। আমাদের অনুষ্ঠান পাওয়ার কথা না, আমাদের অনুষ্ঠান পাওয়ারই কথা না, আমার তোমাকে পাওয়ার কথা। তাই সমস্ত গল্পের শেষে তোমার গল্প যদি না জাগলো, এই যে আজকে ঋতিক সম্মেলনে যত কথা হলো, যত রকম কথা হলো, বহু কাজের কথা হলো, এমন এমন প্রশ্ন সব হচ্ছিল যেন মনে হচ্ছিল এখান থেকে যা মগজে ঢুকবে সেটা নিয়েই সবাই বাড়ি যাব। আমি গ্যারান্টি দিচ্ছি আধা কথা তো এখানেই ভুলে গেছেন সবাই। হ্যাঁ, কিন্তু প্রশ্ন করতে হবে, না প্রশ্ন করলে আমি যে খুব জ্ঞানী মানুষ কি করে বোঝা যাবে। তাই এখানেই বসে বসে প্রশ্ন করি আর অবিনকে একটু উত্তপ্ত করি, সেটাও হবে যে একটু সময়ও খাওয়া যাবে। আমরাও বসে বসে প্রশ্ন করছি যেন খুব বুঝতে পারছি, আমরা এতক্ষণে বুঝতে পেরেছি আমি। ঠিক আছে, যা করার সেই করব, শেষে গল্পটা কি দাঁড়াবে শেষে, আমি যে টিভিতে সেই টিভিতে। তো এক একটা ঋতিক সম্মেলন আমাদেরকে এক ধাপ উপরে উঠাতে হবে। সামনে কিন্তু উৎসবের মৌসুম, সামনে উৎসবের মৌসুম, বহু জায়গায় একত্রিত ভাবে উৎসব করা হবে, কোনো কোনো জায়গায় একক প্রচেষ্টা যেরকম উৎসব হতো সেরকম ভাবে হবে। উৎসবগুলোতে কি করতে হবে? আমি এক জায়গায় এসেছিল, এখানে এসেছিল, তারা বলছেন যে আপনাদের ওখানে উৎসব। তো আমি বললাম যে এই তোদের ওখানে করবি মৌচাক ভাঙা উৎসব, মানে মৌমাছির চাক ভাঙলে যেরকম কোনো মৌমাছি ছেঁকে মেঘে দৌড়ায় সেরকম করে উৎসব করা লাগে। তাহলে মানুষগুলো কি করবে? যাদের পালে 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 চলে আসে। আমরা কি করি উৎসবে? শুধু ঠাকুরের মানুষদের বলি জয় গুরু দাদা আসবেন উৎসবে, ব্যাস অর্ঘ্য দিয়েছেন তো, ব্যাস এইটুকু কথা। কোথাও জিজ্ঞেস করি আচ্ছা দাদা আপনি কোথা থেকে সবজি কেনেন? বলে ওই সবজিওয়ালার কাছে। তাকেও বলবেন আসতে। আপনি টোটো চড়েন? বলে
হ্যাঁ বলে ওই টোটোওয়ালার ওখানে চড়ি, বলে ওই টোটোওয়ালাকেও বলবেন যে পরিবার নিয়ে একবার এসে প্রসাদ দিয়ে যাবে। তাহলে এই অদীক্ষিত যারা মানুষ আছে, যাদেরকেও ख्याल रखी ना हमरा समाज, तादेरकेও तो আমরা डाकते पारी, उन लोगों को भी तो हम बुला सकते हैं, क्या नहीं बुला सकते हैं? ये ठाकुर क्या सिर्फ हम लोग के लिए, उन लोग के लिए नहीं है। वो लोग आएंगे, कैसे हम चलते हैं, कैसे हमारा रीति रिवाजें हैं, कैसे मेरे ठाकुर लेके चलने का अंदाज है, वही हम वर्णन करेंगे। उनको अच्छा लगेगा, वो दीक्षा लेंगे, नहीं अच्छा लगेगा सुन के तो कम से कम जाएंगे, मंगल वार्ता तो सुन के जाएंगे, ये तो हो सकता है। तो हमारा ये प्रयास समाज में फैला देगा, बात समाज में फैला देगा। थोड़ा सा बात को सोचिए, यदि हम अपना सीमा को पार करके उत्सव नहीं कर रहे हैं तो क्या है उत्सव का मतलब? सिर्फ खिचड़ी खाने के लिए, सिर्फ जयगुरु दादा देखने के लिए, और 4-5 आदमी मंच में उठ के वक्तृता देंगे उसको सुनने के लिए, या कुछ मान लो मातृ सम्मेलन वाला बात करेंगे और हारमोनियम बजेगा, टैं टों टैं टों, ढप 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 ढोल बज गया, गाना हो गया, भजन हो गया, कीर्तन हो गया, आनंद कर रहे हैं। आनंद कुछ भी प्रकाश हो सकता है, लेकिन गाना खाना सब कुछ आनंद को देता है, लेकिन क्या मेरा मन आपके पास पहुंचाता है? यही आप देखिए, उत्सव ऐसा कीजिए। उत्सव यदि एक साथ सब कुछ कर रहे हैं तो मेरा एक बात है, यदि 4-5 मंदिर एक साथ उत्सव कर रहे, 5 मंदिर एक साथ मान लीजिए उत्सव कर रहे हैं, बात पूछिएगा नहीं, बात को सुनिएगा, गौर कीजिएगा, दिमाग बोल के एक समान है उसको काम में लगाइएगा। 5 जगह में उत्सव हो रहा है, इसमें 10 उप योजना केंद्र है, इसमें 12 है, इसमें 15 है, इसमें 20 है, इसमें 25 है, तो कुल मिला के जितना उप योजना केंद्र होगा, मान लीजिए सबको हम लिए, अर्घ संग्रह हुआ, उत्सव हुआ। अब उत्सव के बाद एक अर्घ जम गया, मान लीजिए अर्घ जम गया, तो क्या कीजिएगा? 25 और 20 45 और 15 60 और 12 72 और 10 82, और 82 से अब कुल जो अर्घ होगा, जो बचा हुआ अर्घ जो बच गया उत्सव खर्चा के बाद, उसको भाग कीजिए, भाग कीजिए। 306 रुपया आया मान लीजिए, ये 306 रुपया को 10 से गुना करके जितना होता है ये इसको दे दीजिए, ये इस केंद्र को दे दीजिए, 12 से गुना करके इसको दे दीजिए। 306 इंटू 12, 306 इंटू 15, 306 इंटू 20, 306 इंटू 25, जितना उप योजना केंद्र है उस हिसाब से हम सारे केंद्रों को भाग कर लेंगे, समझ गए? तो इससे क्या होगा, केंद्र भी समर्थवान हो जाएंगे और सबके पास पहुंचेगा। एक उत्सव होगा, मंच कौन सी जाएगा, हम लोग दायित्व ले रहे हैं, तो एक केंद्र बोल दिया उत्सव मंच और सब कुछ हम लोग सिखाएंगे। कोई बोला कि हम आनंद बाजार भंडारा का जो डालिया है वो हम देंगे, कोई बोल दिया कि दाल जो लगेगा वही हम देंगे, कोई बोला खिचड़ी जो लगेगा वही हम देंगे, कोई बोला कि हम आनंद बाजार का जो पंडाल है उसको देंगे, कोई बोला कि हम उसका जो पत्तल थाली खाएगा उस थाली को देंगे। जिसका जितना समर्थ है सबको मिल के जैसा करेगा वैसा ही करेगा, लेकिन भाग के समय सब समान का भाग करेगा। वो लोग कम दिया है, हम लोग ज्यादा दिए हैं, ऐसा मत करिएगा, तो संप्रीति नहीं रहेगा, संप्रीति ऐसा ही बनता है। ठीक है, समझे बात को? सब में है विचक्षणता, इसको कायम कीजिए। যদি আমরা বিচক্ষণ না হই সবসময় বিবাদ আসবে, কেননা আমির গল্প যেখানে আসে সেখানে বিবাদ, তোমার গল্প যখনই আসে তখন নির্বিবাদ আমরা, তোমার গল্প থাকলেই আমরা নির্বিবাদ, আমার গল্প যখন তৈরি করতে থাকি মনের মধ্যে আমার কোনো চিন্তা নিয়ে মনের গল্প করি তখনই বিবাদ আসে, তার আগে কিন্তু আসে না। তাই আমাদের যতক্ষণ তোমার গল্প ততক্ষণ সবার সাথে সবার ভাব, তখন খারাপ কথা আসে না, খারাপ ভাষা আসে না, খারাপ প্রকাশ আসে না। আর যেই আমার গল্প শুরু হয়ে যায় তখনই এলোমেলো কথা, এলোমেলো প্রকাশ হতে থাকে। ভালো কথাও যখন বলি খেঁকিয়ে উঠি, কেন খেঁকিয়ে উঠি? সহানুভূতি যে নাই কারোর প্রতি, আমি এতই অহংকারী কেন যে আমি এতই আত্মমগ্ন হয়ে আছি, এতই সহানুভূতিহীন, তাই হিংসার প্রকাশ আমার মধ্যে দিয়ে ঘটছে। এটাই কথা। সমাজে যাবেন এইটারই গল্প, সমাজে আপনারা সব জায়গায় ঘোরেন,
ব্যবসায়ী মানুষ আছে, চাকরিজীবী আছে, জীবন নিয়ে কারবারি আছে, যে যার মতো রোজগার পাতি করছে, তাদেরকে একটাই কথা বলুন যে তোর পরিবারের যারা সদস্য তারা এক লাইনে চলছে, এক লক্ষ্যে চলছে। তোর পরিবার যদি এলোমেলো থাকে তাহলে তোর যে ব্যবসায় উপার্জন করছিস সেটাও তো এলোমেলো খরচ হবে, তাহলে রোজগার করবি কি? তুই যে ব্যবসা করতে নামছিস, মানুষ সম্বন্ধে তোর কোনো বোধ আছে, অনুভূতি আছে? যদি মানুষের সম্বন্ধে বোধ না থাকে, অনুভূতি না থাকে, তাহলে কিসের পূরণ করে তুই ব্যবসা করবি? তুই কিসের পূরণ করবি? সেই অনুভূতি থাকলে তবেই না সেই চাহিদা কি আছে সেটা বুঝতে পারবি, তবেই না সেই চাহিদা পূরণ করে তোর ব্যবসা হবে। এটাই সেটা। চাকরি করছিস, তোর যার উপার্জন তাতে তোর সংসার চলছে না, তাহলে তোর জীবন চলনাই এলোমেলো আছে। দেখেন, এই কথাগুলোই তো বলবেন। কত মানুষ আছে এখানে মাতাল, কত মানুষ এখানে মাতাল আসে। আপনারা তো সব কর্মীরা ওখানে ঘোরেন, কই আপনাদের কাছে যায় না মাতাল? আপনারা গা বাঁচিয়ে পালন কেন? ওখানে উপযোজনা কেন্দ্র যারা আছে, সেইখানে যারা ঠাকুরের কাজ করছে, তাদের বলেন যে এই মাতালকে নিয়ে রোজ বেরো, রোজ বেরো। এই মাতাল মদ ছেড়ে দেবে, তুই মদ ছাড়তে বারণ করিস না, বলে মদ খাবে কিন্তু আগে ঠাকুরের কাজ করে এসে মদ খাও। ও কয়েকদিন পরে একটা নেশা থেকে আরেকটা নেশা শিফট করবে, ঠিক আছে? আরেকটা নেশা শিফট করে যাবে, ঠাকুর নেশা ধরে যাবে তারা। ড্যানিয়েল ওয়েগনার একজন মনোবিদ, হার্ভার্ড ইউনিভার্সিটিতে রিসার্চ করছিলেন, ঠিক আছে? তিনি রিসার্চ করছেন কি, থট রিপ্লেসমেন্ট, চিন্তা প্রতিস্থাপন সিদ্ধান্ত নিয়ে, যে একটা চিন্তা থেকে আরেকটা চিন্তাতে কি করে মানুষের মনকে নিয়ে যাওয়া যায়, এইটা নিয়ে তার রিসার্চ হচ্ছে। আর এই রিসার্চ যা গল্প বলছেন তিনি 1987 সালে বলছেন, আর 1909 সালে ঠাকুর বলছেন বাসনার চিন্তা এলে তুই উচ্চ চিন্তায় মগ্ন কর, তোর মন একটা থেকে আরেকটাতে শিফট করে যাবে। তাহলে থট রিপ্লেসমেন্টের কথা তো কত বছর আগে ঠাকুর বলে গেছেন, আমরা সেটাকে নস্যাৎ করে দিয়েছি। কেন নস্যাৎ করেছি? এটা তো তুমি বলেছো, কোনো বিজ্ঞানী তো বলেনি, তাই তোমার কথা কি মানবো? আরে তুমি তো সাংঘাতিক জিনিস, তুমি একটা বাচ্চা ছেলে যাকে মা মারতে গেলে তুমি পালিয়ে যাও, আর পায়ে যখন গরম লাগে তখন তুমি পালিয়ে যাও বন্ধ করো, কেননা তোমার পায়ে গরম লাগছে, মানে মায়ের পায়ে গরম লাগছে, তাই তুমি থেমে যাও। তুমি তো অদ্ভুত মানুষ, তুমি আমাদের মাঝখানে এসে থেকেছো। কোনো কেউ আমরা নিজেকে রক্ষা করতে গেলে এরকম আটকে যাই? তুমি এতই প্রেমে মগ্ন যে পায়ে যেই হেতু গরম লেগেছে, তাহলে মায়ের পায়ে গরম লাগবে আমার পেছনে তাড়া করতে গেলে, তাই দাঁড়িয়ে পড়েছো। মার খাবো তাও ভালো, কিন্তু মায়ের পায়ে গরম লাগতে হবে। আমরা তো একটু চুন, পান থেকে চুন খসলে খেপে যাই। দেখেছি আমরা তোমাকে বাড়িতে এসে খেতে হবে, তুমি পাবনা থেকে পার করেছো পদ্মা, এসছো হেঁচড়ে পেয়েছে, আমার কাছে দেরি হয়েছে সামান্য, আমি দরজা বন্ধ করে রেখেছি তোমার মুখের সামনে, আমি রেখেছি তোমার মুখের সামনে দরজা, যাতে তুমি না আসতে পারো, টাইট দেবো তোমাকে। আর তুমি কাকুতি মিনতি করছো ওই শীতের মধ্যে দাঁড়িয়ে যে দাদা আমার ভুল হয়ে গেছে, একটু দেরি হয়ে গেছে। তুমি কাকুতি মিনতি করছো প্রভু, আর আমি অহংকারী বলছি যে বেশ হয়েছে, এবার বোঝ তোর খেলা। লজ্জা করে না আমাদের? আমরা এরকমই করি। প্রতিবার তুমি এসে দাঁড়াও আমার সামনে, আর আমি দরজা বন্ধ করে রাখি আর বলি যে আমার আমার গল্প দেখ, আমার গল্প শোন। আমি তোমাকে গল্প শোনাই, এতই ধৃষ্টতা আমার। আমি বেকুব অহংকারী, আমার তো এরকমই গল্প হবে। আর দরজা যখন পরের দিন খুললি তখন তুমি বলো দাদা ছোট ভাই যদি একটু ভুল করে তাকে কি ক্ষমা করা যেত না? তুমি বলছো ক্ষমা করা যেত না। আর তার বংশধর আমরা, তার কৃষ্টি জাতের সন্তান আপনারা, আমরা ঔরস জাতের সন্তান। আমাদের গল্প এরকম হয়? আমরা পারি এরকম গল্প করতে? তুমি তো প্রেমের ভান্ডার, তোমাকে নিয়ে তো আমাদের জীবন গল্প, তাই না? একটা আশার কিরণ যদি থাকে, ওই মৃত্যু মুখে যখন পড়ছে পেশেন্ট, তার ক্যান্সার হয়েছে, লড়াই করবে, এসছে আমার কাছে বলতে, আমি বলছি কিসের জন্য লড়াই করছো? বাঁচার জন্য লড়াই করো না, হারবে হারবে। বলো বারবার অন্তরে যে তোমার কাছে যখন জিজ্ঞেস করেছিল মানুষ গিয়ে যে আমাদের জীবনের উদ্দেশ্য কি, তখন তুমি বলেছিলে বেঁচে থাকা। বেঁচে থাকাটাই জীবনের উদ্দেশ্য। ঠাকুর অসুস্থ হয়ে তো কত লোক বলে যে এবার মরলেই বাঁচি,
তখন তুমি বলেছি দেখ মরলেও বাঁচতেই চায়, মরতে কেউ চায় না। তাহলে তোমার ইচ্ছা আমি বেঁচে থাকি, তাই তোমার জন্য আমি ঠাকুর লড়াই করবো, এই ক্যান্সারের বিরুদ্ধে হলেও লড়াই করবো। তোমার ইচ্ছাতে ঠাকুর, আমি যে তোমায় ভালোবাসি। এটা ভালোবাসার জগৎ, এটা প্রেমের জগৎ, এখানে অন্য গল্প চলবে না। আমি যতই গল্প ফাঁদতে যাই অন্য গল্প চলবে না। তোমাকে ভালোবাসতে চাই যেভাবে পারি। আমি পারি না, আমি অপটু, আমার কত ভুল হয়, আমি রোজ ভুল করি, প্রতি মুহূর্তেই হয়তো ভুল হয়, কিন্তু এই হ্যাঁচর প্যাঁচর এই ভুলো শরীরটা মনটা নিয়ে আমি তোমাকে সেবা করতে চাই, তাই নাই কি? বলেন দেখি যে এরকম প্রেম কেউ দিতে পারবে? তাই না, তার দেহাতীতের পরেও আমরা এরকম করে পাগল পারা হই। এই যে সবাই বসে আছি কিসের জন্য? তোমার যদি দুটো কথা হয়, তোমারই কথা শুনবো বলে, তাই নাই? হ্যাঁ, আর কিসের জন্য? সবাই তো জানি যে কি কথা হবে। এটাই তো প্রেমের গল্প, এটা প্রেমের জগৎ। পরম প্রেমময় বলি, আমিও প্রেম পেতে চেষ্টা তো করি যেটুকু পারি। কি বলেন? এই জগৎটা প্রেমের কিনা? এটা তোমার জগৎ কিনা? আমি বলছি আমরা চোখে জল এসে যাচ্ছে হঠাৎ। ঠিক আছে, এটাই আমাদের গল্প হোক, আজকে সবাই এখানেই শেষ হোক। আমরা যা নিয়ে যাওয়ার তোমাকে কাঁধে করে নিয়ে যাই, আমাদের অন্তর করে নিয়ে যাই, যেটুকু পারবো বেরাবো, যেটুকু পারবো। আমার অহংকারের গল্পের ফাঁক দিয়ে যদি একটু মশারির ফুটো দিয়ে যেরকম মশা ঢোকে, সেটুকু তুমি যদি বেরো তাও বের করবো সমাজে, চেষ্টা তো করি, তাই না? জয় গুরু। সবাই ভালো থাকেন, সবাই শরীর ভালো রাখবেন। কনফারেন্সের পরে অনেকের যাওয়া, অনেকে বাড়ি যাওয়ার জন্য যাবেন, সাবধানে যাবেন, শরীর ভালো রাখবেন। এখান থেকে ফেরার সময় যেটুকু পারলেন এই বৃষ্টি বাদলার মধ্যে যে আনন্দ নিয়ে গেলেন সেই ভালো। এই যে বৃষ্টি বাদলার মধ্যে কালকে দাঁড়িয়ে প্রার্থনা হচ্ছিল, এটা কি? এটাও তো আমার প্রেমেরই প্রকাশ তোমার প্রতি, তাই না? গা ভিজছে, গায়ে একটু জামায় যদি কুচকে যায় তাহলেই আমার অনেকের আছে এরকম শরীর নদে চলে ওঠে, তো সেইগুলোকেও বিসর্জন দিয়েছে। বলে সবাই ভিজছে, ও বাবা আমি বাবা লেজ কাটা শিয়াল হবো না, আমিও লেজ খেলাসে, আমিও গা বাঁচাইনি, আমিও হয়তো ভিজেছি। ঠিক আছে, সবাই থাকি আনন্দে, যেটুকু পারবো যতটুকু থাকবো। এই ধাক্কা খেতে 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 খেতেই জগৎটা পাল্টাবে। আর আমাদের সময় একদিন কাটবে, ভবিষ্যৎ প্রজন্ম আসবে, তারা এসে এটাকে আরো বিস্তার করবে। এখনই কনফারেন্সে এখানে ভিড়, আবার দেখলাম ওই ফিলাতবির সামনের মণ্ডপ, সেখানেও এতটাই ভিড়। তো এরপরে আমরা কোথায় কনফারেন্স করবো সেটাও চিন্তার বিষয় হয়ে দাঁড়িয়েছে। ঠিক আছে, এটাও চিন্তার বিষয়। তোমার পাত্র ভরে থাকুক ঠাকুর। জয় গুরু। ধ্বনি দিয়ে দিলাম। বন্দে পুরুষোত্তমম, বন্দে পুরুষোত্তমম, বন্দে পুরুষোত্তমম। পরম প্রেমময় শ্রী শ্রী ঠাকুর অনুকূল চন্দ্র জি কি, পরম প্রেমময় শ্রী শ্রী ঠাকুর অনুকূল চন্দ্র জি কি, পরম প্রেমময় শ্রী শ্রী ঠাকুর অনুকূল চন্দ্র জি কি, পরমারাধ্যা জগৎ জননী শ্রী শ্রী বড় মা কি, পরমারাধ্যা জগৎ জননী শ্রী শ্রী বড় মা কি, পরমারাধ্যা জগৎ জননী শ্রী শ্রী বড় মা কি, পরম পূজ্যপাদ শ্রী শ্রী বড়দা কি, পরম পূজ্যপাদ শ্রী শ্রী বড়দা কি, পরম পূজ্যপাদ শ্রী শ্রী বড়দা কি, সৎ সঙ্গ কি, সৎ সঙ্গ কি। বন্দে পুরুষোত্তমম, বন্দে আর্যপুত্রীন, বন্দে মাতৃবর্গম, বন্দে অহং কৃষ্টি দৈবতম, বন্দে পুরুষোত্তমম, বন্দে পুরুষোত্তমম, বন্দে পুরুষোত্তমম। পরম প্রেমময় শ্রী শ্রী ঠাকুর অনুকূল চন্দ্র জি কি। জয় গুরু।